สวัสดีครับพี่น้อง เดี๋ยววันนี้พาลงเอาปลาน้ำแห้งครับพี่น้อง มันปลาหยัง ปลาค่อ อยู่ไส นี่ล่ะ จับโซ่ดู นี่ล่ะ ไส นี่ดี เป็นไงบ้างครับ นี่แหละครับ ใหญ่สุดครับ ใหญ่สุด สาระบ่มีกับอีปอน่ะ นี่แหละใหญ่สุด ใหญ่สุด พอนั่น โอ้โห โอ้โห โอ้ เห็นอยู่ นี่ผลจับบ่ได้ มันบ่ปากติ โอ้ มันต้องใส่สวิง มันบ่ปากติ เอาติ ปอนลงไปแม่ เตะเล่นเตะ โอ้โห อุ้ย คือหลายแท้ มันอยู่อัน โอ้ มันอยู่จุ่มเดียวเลยไหม จับไม่ได้หรอก มันลื่น เฮ็ดหยังพ่อ พ่อ ทำอะไรเอ่ย จริงจัง จกทำไม พูดอย่างอื่นไม่เป็นเหรอเนี่ย หืม เอามีด้วยเหรอ กินได้ไหมนี่ ได้แล้วเนาะ เผาแล้วเฮ็ดน้ำจิ้ม สุดยอด ทำไมกองดากให้กล้องเนี่ย จับกุ้งครับ จับกุ้ง เอามีทุกหม่อง มีทุกซอกเลยเด้ เออ มันอยู่น้ำเหนือ นี่ครับ จับกุ้ง จับได้แล้ว เอ้า คือไงแท้ ลูกน้อยมันก็มี หันมาทางพี่ นี่ลูกน้อยมัน หันมาทางพี่ เนี่ย บ่หันเนอะ อีพ่อก้มลงก็เอาเลยบ่ นี่ลูกมันแม่น มันอยู่ในหลืบหิน เออ มันหลี มันหลืบหิน ได้อีกไป ได้แล้ว ไหน ดี หาง่ายแท้ นี่หลืบหิน อยู่ในหลืบหิน เอาไปไว้มันโป่ง กุ้งอะไร กุ้งก้ามปู นี่ นี่ มันอยู่จังซี่ นี่ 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 เห็นบ่ อุ้ย อุ้ย อู้ คือตัวใหญ่แท้ เห็นบ่ เห็นบ่ นั่น นั่น มันอยู่หลืบหิน ว้าว ใหญ่กว่าหมู่ ไม่ยากนะ มันสิบ่กัด มันสิบ่หนีบติ น่า เดี๋ยว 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 โอ้โห เปียกเบิด พูดดังๆ หน่อย จับบ่ได้ครับ จับบ่ได้ ขี้ตม พ่อใส่เสื้ออันนี้มา มาลองขี้ตมติ ถอดออก ตมอยู่เนาะ อันนี้พี่น้องไปนี่ อันนี้ครับ กระเดิดครับ ลมเด้อ อัดคลิปเด้อนี่ ปลากระเดิดกับปลาค่อครับ ลมนี่บ่ซอยเด้อสิหัว นี่ครับปลาค่อ เห็นอยู่บ่ เห็น จับได้อยู่บ่ พุ้น มันอยู่พุ้นเบิดเลย ตัวซ้ำใดเนี่ย ซ้ำนี่ล่ะ ซ้ำนี่ล่ะ ซ้ำนั่นล่ะ จกอีหยังใส่ปลา มันกระเด็น เห็นอยู่บ่เช้าน่ะ มีผู้เอียนนี่ นี่เด้ มันลอยมาแล้วเนี่ย ใส่ เหมือนงูเลย สิได้ปะนี่ เศร้าหยังก่อน ถามก่อน เห็นแล้วลอยไปใส่แล้วไหม เอ้า แล้วไปแล้ว โอ้ จับง่ายแท้ ผมพี่น้อง สรุปปลาบ่ได้ จะลองไปจับปลาแต่บ่ได้จักตัว อุ้ย มันฟงอ่ะ อีพ่อไปเฮ็ดหยังก่อนคะ สั่นก็อย่าลงซะ ถ้าจะจุดเสีย ต้องเฮ็ดหยัง จับบ่ได้น่ะ คืน คืน เว้ย ขี้ตม พี่น้อง ขี้ตม ไม่เดิน ไม่เดินด้วยนะ ขี้ตม ขี้ตม มันมื่นพี่น้อง ลงไปซ้ำนี่น่ะ มันตัวหน่อยพี่น้อง มัน เดี๋ยวลงไปซ้ำนี่ติ ลงอีก เพื่อหยังพ่อ โอ้ย ต้องใส่สวิง ขอบคุณหลายๆ นะครับ ติดตามครับ ฝากกดไลค์กดแชร์ให้ผมด้วยครับ เพื่อเป็นกำลังใจครับ ขอบคุณ สรุปมื้อนี้บ่มีสาระดอก สวัสดีครับ สาระบ่มีเด้อครับ ครับ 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 บ่มีครับ มันจับปลาบ่ได้ครับ